1. 지극한 돈은 어렵지 않으며 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 1. 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 2. 어긋난과 따름이 서로 다 투무니는 마음에 병의 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 2. 둥글기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 3. 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 3. 한 가지를 바라지니면 사라져 저절로 다하리라 4. 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 5. 오제 양변에 머물러 있거니 어째 한 가지에 머물러 있거니 어째 한 가지에 머물러 있거니 어째 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 5. 있음을 버리면 있음에 빠지고 공함을 따르면 공함을 등지느니라 5. 말이 많고 생각이 많으면 더욱더 상응치 못하며 5. 삶이요 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 5. 근본으로 돌아가면 뜻을 얻고 위춤을 따르면 종취를 일라니 5. 잠깐 사이에 돌이켜 비춰보면 앞의 공함 보다 뛰어납니다 6. 앞의 공함이 전전함은 어둠한 견 때문이니 6. 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 6. 두 견에 머물지 말고 삼가조차가 찾지 말라 7. 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 7. 둘은 하나로 말매야마의 섬이니 7. 하나마저도 지키지 말라 8. 한마음이 나지 않으면 만법이 허물없느니라 8. 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 8. 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 8. 객관은 주관으로 말미야마 객관이여 주관은 객관으로 9. 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 9. 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 9. 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 10. 태도는 본체가 넓어서 쉬움도 없고 어려움도 10. 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 10. 태도가 10. 집착하면 법도를 잃음이라 11. 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 11. 본체는 가거나 머무름이 없도다 11. 자성에 맡기면 도에 아파요 11. 소요하여 본내가 끊기고 11. 생각에 얽매이면 참대매어 끝나서 온 지 맘이 좋지 않느니라 11. 좋지 않으면 신계를 괴롭히거니 11. 어째 성기고 친함을 쓸건가 11. 일승으로 나아가고자 하거든 11. 육진을 미워하지 말라 11. 육진을 미워하지 않으면 12. 도래야 정박과 동일함이라 12. 지혜로운 이는 함이없거늘 12. 어리석은 사람은 스스로 옹매이 두다 12. 법은 다른 법이없거늘 12. 왕령대에 스스로 애착하여 13. 마음을 가지고 마음을 쓰니 14. 어찌 크게 그릇댐이 아니랴 15. 미혹하면 고요함과 어지러움이 생기고 15. 깨치면 조언과 미움이 없거니 15. 모든 상대적인 두견에는 참어 짐작하기 때문이로다 15. 꿈속의 헛개비와 헛꽃을 15. 어째서 잡으려 하는가 없고 15. 이름과 옳고 그름을 일시에 놓아 버려라 15. 눈에 만약 졸음이 없으면 15. 모든 꿈 저절로 없어지고 15. 마음이 다르지 않으면 15. 안법의 한결 같느니라 15. 한결 같음은 본체가 염려하여 15. 오련히 인연을 잊어서 15. 반법의 다연전함에 15. 돌아감이 자연스럽더다 15. 극과 달글 없이 하면 15. 견주어 피할 바가 없으미라 15. 그치면서 움직임이 움직임이 없고 15. 움직이면서 그치니 그치미 없나니 15. 두림이 이루어지지 못하거니 15. 하나인들 어째했을 건가 15. 구경하고 궁극하여 15. 일정한 법칙이 있지 않으미요 15. 마음의 쾌하여 평등케 되어 16. 지껏 있는 바가 함께 시도다 16. 여우 같은 의심이 다하여 16. 맑고 맑아지면 16. 파른 믿음이 고루 발라지면 16. 일체가 머물지 아니하여 16. 기억할 아무것도 없더다 17. 허허루이 발가 스스로 17. 비추나니 애써 17. 마음 쓸리라니로다 17. 생각으로 헤아릴 것 아닙니라 17. 의식과 망정으론 17. 증양케 어렵도다 17. 바로 깨친 지녀의 법기에는 18. 담도 없고 나도 없음이라 18. 제빨리 상은 고자하거든 19. 두라님을 말할 뿐이로다 19. 두라님은 모두가 같아서 19. 보요하지 않음이 없나니 19. 시방의 지혜로운 이들은 모두 19. 저희 정치로 19. 틀어미라 19. 틀어미라 19. 정치란 짧거나 긴 것이 아니니 19. 한생각에 만년이요 19. 있거나 있지 않음이 없어서 19. 시방이 바로 눈앞이로다 19. 지극히 작은 것이 큰 것과 같아서 19. 상대적인 경계 모두 끊어지고 19. 지극히 큰 것이 작은 것과 같아서 19. 그 것과 겉을 볼 수 없음이라 19. 있음이 곧 없음이요 19. 없음이 곧 있음이니 19. 만약 이 같지 않다면 19. 반드시 지켜서는 안 되느니라 19. 하나가 곧 일체요 19. 일체가 곧 하나이니 19. 파만능에 이렇게만 된다면 19. 맞지지 못할까 19. 뭘 걱정하랴 19. 믿는 마음은 둘라니요 19. 둘라님이 있는 마음이니 19. 언어의 길이 끊어져서 19. 과거 미래 현재가 아니로다 19. 지극한 돈은 어렵지 않음이요 19. 오직 한택함을 꺼릴 뿐이냐 19. 미워하고 사랑하지만 않으면 19. 통연히 명백하리라 19. 벌끝만큼이라도 차이가 있으면 19. 하늘과 땅 사이로 버러지느니 19. 두가 앞에 나타나길 19. 하나의 거든 따름과 거슬림을 두지 말라 19. 어긋난과 따름이 서로 다 투무니는 마음에 19. 평의대민이 현묘한 뜻은 알지 못하고 19. 공연히 생각만 고요히 하려 하도다 19. 둥글기가 큰 어금화 같아서 19. 오자람도 없고 남음도 없고 19. 끊을 취할고 버림으로 19. 말미암하 극과 달래여여 19. 하지 못하도다 19. 세간의 인연도 따라가지 말고 19. 출세간의 법에도 머물지 말라 19. 한 가지를 바로 지니면 사라져 19. 저절로 다하리라 19. 움직임을 거쳐 거침으로 돌아가면 19. 그 쯤에 다시 큰 움직임이 되나니 19. 어째 한 가지에 머물러 있거니 19. 어째 한 가지에 머물할 건가 19. 한 가지에 통하지 못하면 19. 양쪽 다 공덕을 이르리니 19. 이슴을 버리면 이슴에 빠지고 19. 궁합을 따르면 궁합을 등지느니라 19. 말이 많고 생각이 많으면 19. 더욱더 상응치 못하며 19. 말이 끊어지고 생각이 끊어지면 19. 통하지 않는 것 없느니라 19. 군분으로 돌아가면 19. 뜻을 얻고 위쯤을 따르면 19. 정치를 일라니 19. 잠깐 사이에 돌이켜 비춰보면 19. 앞의 공안보다 뛰어납니다 19. 앞의 공항이 전전함은 19. 어둠한 견 때문이니 19. 잠대물 구하려 하지 말고 19. 오직 망령된 견에만 실지니라 19. 두 견에 머물지 말고 19. 삼가조차가 찾지 말라 19. 잠깐이라도 시비를 일으키면 19. 어지러워해 봄마음을 이르리라 19. 둘은 하나로 말매야마했음이니 19. 하나마저도 지키지 말라 19. 한마음이 나지 않으면 19. 맘법이 허물없느니라 19. 허물이 없으면 19. 법이 없고 나지 않으면 19. 마음이랄 것도 없음이라 19. 주관은 객관을 따라서 이멸하고 19. 객관은 주관을 따라 잠겨서 19. 객관은 주관으로 말미야마 19. 객관이여 주관은 객관으로 19. 말미야마 주관이니 19. 양단을 알고자 할진데 19. 원래 하나의 공이니라 19. 하나의 공은 양단과 같아서 19. 삼남한 상을 함께 다 포함하여 19. 세밀하고 고치름을 보지 못하거니 19. 삼남한 상을 함께 다 포함하여 19. 어찌 치우침이 있겠는가 19. 태도는 본체가 넓어서 19. 쉬움도 없고 어려움도 19. 헛근을 좁은 견해로 여우 같은 의심을 내어 19. 서둘수록 더 뛰어지도다 19. 집착하면 법도를 잃음이라 19. 반드시 삿댄 길로 들어가고 19. 놓아버리면 자연이 본래로 되어 19. 본체는 가거나 머무름이 없도다 19. 자성에 맡기면 토해 아파여 19. 소요하여 번뇌가 끊기고 19. 생각에 얽매이면 참잼에 어긋나서 19. 고치 맘이 좋지 않느니라 19. 좋지 않으면 신계를 괴롭히거니 19. 어째 성기고 친함을 쓸건가 19. 일승으로 나아가고자 하거든 19. 육진을 미워하지 말라 19. 도래야 정박과 동일함이라 19. 지혜로운 인은 함이 없거늘 20. 어리석은 사람은 스스로 옹매이 두다 20. 법은 다른 법의 여건을 21. 악령대에 스스로에 잡하여 21. 마음을 가지고 마음을 쓰니 22. 어찌 크게 그릇댐이 아니랴 22. 미혹하면 고요함과 22. 어지러움이 생기고 22. 개치면 조언과 미움이 없거니 22. 모든 상대적인 두 견에는 22. 참어 짐작하기 때문이로다 23. 꿈속의 헛개비와 헛꽃을 22. 어째서 잡으려 하는가 없고 23. 이름과 옳고 그름을 일시에 놓아 버려라 24. 눈에 만약 졸음이 없으면 24. 모든 꿈 저절로 없어지고 24. 마음이 다르지 않으면 25. 안법의 한결 같느니라 25. 한결 같음은 본체가 염려하여 25. 오련의 인연을 잊어서 25. 반법의 다연전함에 25. 돌아감이 자연스럽더다 25. 그 까닭을 없이 하면 26. 견주어 피할 바가 없습니다 26. 거치면서 움직임이 26. 움직임이 없고 26. 움직이면서 그치니 27. 거치미 없나니 27. 두림이 이루어지지 못하거니 28. 하나인들 28. 어째했을 건가 29. 구경하고 궁극하여 29. 일정한 법칙이 있지 않음이오 29. 마음의 쾌하여 29. 평등케 되어 30. 지껏 짓는 바가 함께 시도다 30. 여우같은 의심이 다하여 31. 맑아지면 31. 바른 믿음이 고루 발라지며 31. 일체가 머물지 아니하여 31. 기억할 아무것도 없도다 31. 허허루이 밝아 32. 스스로 비추나니 32. 애써 마음 쓸리라니 32. 생각으로 헤아릴 것 아닙니다 33. 생각으로 헤아릴 것 아닙니다 34. 의식과 망정으론 34. 증양케 어렵도다 34. 바로 깨친 지녀의 법개는 35. 담도 없고 나도 없습니다 35. 재빨리 상은 고작하거든 35. 두라님을 말할 뿐이로다 35. 두라님은 모두가 같아서 35. 보요하지 않음이 없나니 36. 시방의 지혜로운 이들은 모두 이 정치로 36. 드럼이라 36. 정치란 짧거나 긴 것이 아니니 36. 한생각에 만년이요 36. 있거나 잊지 않음이 없어서 37. 시방이 바로 누나 피로다 37. 지극히 작은 것이 큰 것과 같아서 38. 상대적인 경계 모두 끊어지고 38. 지극히 큰 것이 작은 것과 같아서 39. 그 것과 겉을 볼 수 없음이라 39. 있음이 곧 없음이요 40. 없음이 곧 있음이니 40. 만약 이 같지 않다면 40. 반드시 지켜서는 안 되느니라 40. 하나가 곧 일체요 40. 일체가 곧 하나이니 40. 다만 능해 40. 이렇게만 된다면 40. 맞지지 못할까 40. 뭘 걱정하랴 40. 믿는 마음은 40. 둘 아니요 41. 둘나님이 있는 마음이니 41. 언어의 길이 끊어져서 41. 바금일의 현재가 아니로다 42. 언어의 길이 끊어져서 42. 과금일의 현재가 아니로다 42. 지극한 돈은 흐려 오죽한 택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 번끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어공과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 고치 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어찌 성기고 진함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이었거늘 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 안결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이자 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어긍와 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 그까 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 머랄 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 가사 가사 말이 많고 생각이 많으면 더욱더 상응치 못하며 삶이요 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공함이 전전함은 모두 망견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지켜지 말라 다 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라 소이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 고하마여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 치움도 없고 어려움도 헛거늘 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아 버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 혼자 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일승으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이없거늘 악령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 마음을 쓰니 어찌 그게 그릇댐이 아니냐 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아 버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 틀어미라 정치란 짧거나 긴 것이 아니니 한생각에 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 멋지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 바금이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 버러지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 됨이니 현묘한 뜻은 알지 못하고 공연이 생각만 고요히 하려 하도다 둥글게가 큰 어금화 같아서 오자람도 없고 남은 도 없고 늘 취할고 버림으로 말미암하 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 거침으로 돌아가면 거침이 다시 큰 움직임이 되나니 오제한 변에 오제한 변에 머물러 지니라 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 건문으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 잃나니 잠깐 사이에 돌이켜 비춰보면 아프의 공항보다 뛰어납니다 아프의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미암아 있음이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 닦고 하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없습니다 그 채면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음에 쾌하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루발라지면 바른 믿음이 고루발라지면 바른 믿음이 고루발라지면 생각으로 헤아릴 것 아닙니다 은식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법기에는 남도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이요 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 통글기가 큰 어긋은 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 시할고 버림으로 말미암하 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미암아 있음이니 하나마저도 지키지 말라 한 마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 고치 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이었거늘 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 안결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아가임이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한 생각에 희만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 불끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동물기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 고참으로 돌아가면 고참이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 궁함 보다 앞의 궁함 보다 뛰어납니다 앞의 궁함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마에 서민이 하나마저도 지켜지 말라 한 마음에 나지 않으면 반만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 번내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 희주치 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법이었거늘 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 약초름이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법에 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법에다 연전함에 돌아가미 자연스럽더다 극과 닭을 없이 하면 견주어 피할 바가 없음이라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 것 아님이라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 벗개에는 남도 없고 나도 없음이라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두의 정치로 드러미라 정치란 짧거나 긴 것이 아니니 한생각에 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긋난과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공항이 전전함은 어둠한 견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 닦고 하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더 뛰어지도다 집착하면 법도를 잃으미라 한듯이 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕량대에 스스로에 잡하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 쾌합하여 평등케 되어 지껄짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 바나누면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난 어긋난과 따름이 서로 다 투무니는 마음에 병이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 명뱅 둘다 통굴게 출세가 내 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 거침으로 돌아가면 거침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 공함을 따르면 공함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함이 전전함은 어둠한 견 때문이니 이 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실벼러 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지켜지 말라 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 하나 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 탓고 고하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더 뛰어지도다 집착하면 법도를 잃으미라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번내가 끊기고 생각에 억매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어찌 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 환법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희망연이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 불끝만큼이라도 차이가 있으면 하늘과 땅 사이로 버려지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병의 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어금화 같아서 오자람도 없고 남음도 없고 늘 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 거침으로 돌아가면 거침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함 보다 뛰어납니다 아프의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재메여 끝나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결 같느니라 한결 같음은 본체가 염려하여 오련의 인연을 잊어서 왕법의 다연전함에 돌아가미 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없으미라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한 생각에 만년이오 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니 이로다 지극한 돈은 어렵지 않으며 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난 어긋난과 따름이 서로 다 투무니는 마음에 병이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 를 등굴기 등굴기 가 큰 어금과 같아서 오자람도 없고 남은 도 얻은 지하여 버림으로 말미 아마 그가 달래여 여여 하지 못하도다 세간의 인연도 따라 가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다 하리라 움직임을 그쳐 그침으로 돌아가면 그침이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 물 할 건가 한 가지의 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하이며 삶이오 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위춤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞으로의 공함 보다 뛰어납니다 앞으로의 공함이 전전함은 모두 망견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두겨내 머물지 말고 삼가조차가 찾지 말라 두견에 머물지 말고 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마 있음이니 하나마저도 지키지 말라 한 마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우 같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 한듯이 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번내가 끊기고 생각에 얽매이면 참대매 어긋나 서온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 진함을 쓸건가 일성으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문 이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시해 놓아 버려라 눈에 만약 졸음이 없으면 모든 꿈 자 저절로 없어지고 마음이 다르지 않으면 안 법의 안결 같느니라 안결 같음은 본체가 염려하여 오랜의 인연을 잊어서 안 법의 다연전함에 돌아가 과감히 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직임이 서거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짖는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛 주나니 애써 마음 쓸리라 이루다 생각으로 헤아릴 것 아닙니다 의식과 망정으론 증양케 어렵도다 바로 깨친 지녀의 법개 는 담도 없고 나도 없습니다 이라 재빨리 상응 고자 하거든 두라 님을 말할 뿐이로다 두라 님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 드러미라 정치란 짧거나 긴 것이 아니니 한 생각에 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나 곧 일체요 일체가 곧 하나이니 이니 파만등이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아니면 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니 이로다 지극한 너는 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난 따름이 서로 다 투무니는 마음에 병이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 흠 동굴기 동굴기 큰 어긍과 같아서 오자람도 없고 남은 도 어긋을 취할고 버림으로 말미 지하마 그까 달래여여 하지 못하도다 세간의 인연도 따라해 가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다 다리라 움직임을 그차 그침으로 돌아가면 그침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 안가 짐 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하이며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군문으로 돌아가면 뜻을 얻고 위쯤 을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공항 보다 뛰어납니다 앞의 공항이 전전함은 어둠 안견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼각의 조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마에 서민이 하나마저도 지켜지 말라 한마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 태도는 집착하면 법도를 잃음이라 한듯이 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 원치 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 고치남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법이없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 이 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 그 취미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 증양케 어렵더다 바로 깨친 진지녀의 법개는 남도 없고 나도 없으미라 제빨리 상은 고작하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 다 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 멋지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 안이로다 지극한 돈은 어렵지 않음이요 오직 한택함을 끓일 뿐이냐미요 하고 사랑하지만 안하면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋남과 따름이 서로 다 투무니는 마음에 평이대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 해당 동물이 투무니 흑둑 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 출세가 내 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 공함을 따르면 공함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함이 전전함은 어둠한 견 때문이니 내 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마에 서민이 하나마저도 지켜지 말라 한마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관인이 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 본내가 끊기고 생각에 억매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거늘 어찌 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 생각과 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 환법의 다연전함에 돌아가미 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없습니다 그 채면서 움직임이 없고 움직이면서 그치니 그채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 드럼이라 정치란 짧거나 긴 것이 아니니 한생각에 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있음이 곧 없으미라 있음이 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 파만능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음일의 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어금화 같아서 오자람도 없고 남은 도 없고 늘 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함이 전전함은 어둠한 견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 왕법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없음이라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 캐압하여 평등케 되어 지껄짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 증량케 어렵더다 바로 깨친 진지녀의 법개는 남도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 찬양 둥글기가 큰 윗원과 같아서 오자람도 없고 남은 도어 꺼낼 취하여 범임으로 말미하마 그까달 여여 하지 못하도다 쎄간에 내 인연도 따라가지 말고 출세가 내 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할 진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 혼지 맘이 희주치 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 왕법의 다연전함에 돌아감이 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없습니다 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 쾌화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 증량케 어렵더다 바로 깨친 지녀의 법개에는 남도 없거나 나도 없음이라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 다 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 됨이니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남은 도 끈을 취할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함 보다 뛰어납니다 앞의 공함이 전전함은 어둠 안견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말매야마 있음이니 하나마저도 지켜지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라 소이멸 하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말매야마 객관이여 주관은 객관으로 말매야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못다 보니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번뇌가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히고는 어째 성기고 지남을 쓸건가 일승으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문 이루다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시해 놓아 버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법에 한결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 반법에 다 연전함에 돌아감 이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없습니다 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거치미 없나니 두림이 이루어지지 못하거니 하나인들 어째 했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라 이루다 생각으로 헤아릴 고단임이라 의식과 망정으론 증양 게으렙도다 바로 깨친 진 여의 법개는 남도 없고 나도 없음이라 제빨리 상응 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 드럼이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 지혜로운 긴 잊고 잊고 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 찬송 1장 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 파만능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 다 믿는 마음은 둘 아니여 둘 아님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않으며 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 풀끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 누가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동물기가 큰 어긋난과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 맘법이 허물없느니라 어물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없음이라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어찌했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음에 쾌하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아님이라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한 생각에 만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 다 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 파만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남음도 없고 끈을 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 고참으로 돌아가면 고참이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군문으로 돌아가면 군문으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지켜지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라 서이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 객관에 구관이니 양단을 할부자 할진데 원래 하나의 공이니라 하나의 공은 양단과 일 같아서 삼남한 상을 함께 다 고하마여 세밀하고 고고치름을 보지 못하거니 어찌 치우침이 있겠는가. 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다. 집착하면 법도를 잃음이라 한듯이 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 각오나 머무름이 없도다. 자성에 맡기면 토해 아파여 소요하여 번뇌가 끊기고 생각에 얽매이면 참됨에 어긋나서 온 지 맘이 좋지 않느니라. 좋지 않으면 신계를 괴롭히거니 어째 성기고 치남을 쓸건가. 일생으로 나아가고자 하거든 육진을 미워하지 말라. 육진을 미워하지 않으면 도래야 정박과 동일함이라. 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다. 법은 다른 법이 없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴. 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다. 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라. 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라. 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다. 그 까닭을 없이 하면 견주어 피할 바가 없습니다. 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 케합하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나의 거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 탭 탭 둥글기가 큰 의겅과 같아서 오자람도 없고 남은 도어 끈을 쥐할 거 버림으로 말미여마 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 서민이 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 섯된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아가미 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없으미라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이요 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 멋지지 못할까 뭘 걱정하랴 믿는 마음은 두라니요 두라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 불꽃만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동물기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 극과 달래여여 하지 못하도다 세간의 인연도 따라 잘 가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 있음을 버리면 있음에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공함이 전전함은 어둠왕견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마 있음이니 하나마저도 지키지 말라 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라 소이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우 같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거는 어째 성기고 지남을 쓸건가 일승으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로 지혜로운 인은 함이 없거늘 어리석은 사람은 스스로 옹매이 도다 법은 다른 법이 없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 어찌 그게 그릇댐이 아니냐 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 이 모든 상대적인 두 견해는 참어 짐작하기 때문 이로다 품 속에 헛개비와 헛꽃을 어찌 애써 잡으려 더하는 것 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 반법의 안결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아감 이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그 지니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째 했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라 이루다 생각으로 헤아릴 잃고다 님이라 의식과 망정으론 중량 게으렙도다 바로 깨친 지녀의 법개 는 남도 없고 나도 없습니다 제빨리 상응 고작하거든 투라님을 말할 뿐이로다 투라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 투라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 신 시 시방이 바로 눈앞으로다 지극히 작은 것이 큰 것과 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 파만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 다 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않으미요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 툭그 Guy 오늘의 자남도 없고 남은 도 끈을 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로다 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함이 전전함은 어둠한 견 때문이니 내 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과의 같아서 삼남한 상을 함께 닦고 하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더 뛰어지도다 집착하면 법도를 잃음이라 한듯이 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아가임이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껄짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나의 거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남음도 없고 늘 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세가 내 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 오제 안견에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이 섬을 버리면 이 섬에 빠지고 공함을 따르면 공함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견에만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미암아 있음이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 고하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 지우침이 견해로 여우 갓 가는 예외 의심을 내고 서툴수록 더 띠어지도다 찢 성경 찾는 법돈 를 위 endo 그리 성경 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 번뇌가 끊기고 생각에 얽매이면 참됨에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거는 어째 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참호 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아가미 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희망연이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일제여 일제가 곧 하나이니 파만능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어공화 같아서 오자람도 없고 남음도 없고 늘 취할고 버림으로 말미야 마극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 침으로 돌아가면 그 침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군문으로 돌아가면 군문으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마에 서미니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 시움도 없고 어려움도 헛거늘 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 한듯이 삭된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 번내가 끊기고 생각에 얽매이면 참잼에 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거늘 어째 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법이여 거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 구하보려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 다 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 파만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼낼 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 사랑하든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 극과 달래여 요하지 못하도다 세간의 인연도 따라해 가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다 하리라 세간의 움직임을 그쳐 그침으로 돌아가면 그침이 다시 큰 움직임이 되나니 오제한 변에 머물러 있거니 어째 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위춤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 두루 나라로 두루 나라로 말미암아 있음이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지어치미 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 태도 태도 잃고 짙관은 헛건을 노성 phone 지지 성에 맡기면 토해 아파여 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포용하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희망연이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 파만능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동현이 명백하리라 둥글기가 큰 너공과 같아서 고자람도 없고 남은跟我 툰 Violnek 버림으로 말미야 마흑과 달레여여 하지 못하도다 찬송 1장 돌아 돌아가면 그 쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함이 전전함은 어둠한 견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배만 실지니라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지켜지 말라 한 마음에 나지 않으면 법만 법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 하나 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 이르미라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어찌 성기고 진함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없습니다 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 쾌화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛주나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아닙니다 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개는 남도 없고 나도 없습니다 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동물기가 큰 어금과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 극과 달래여여 하지 못하도다 세간의 인연도 따라 다해가지 말고 출세가 내 법에도 머물지 말라 한 가지를 바라 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 오제 안견에 머물러 있거니 어째 한 가지에 뭘 알건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 있음을 버리면 있음에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 돌이켜 비춰보면 앞의 공함 보다 뛰어납니다 앞의 공함이 전전함은 어둠왕견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 내 본마음을 이르리라 두루나라로 말매야마에 서민이 하나마저도 지켜지 말라 한마음에 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말매야마 객관이여 주관은 객관으로 말매야마 주관이니 양단을 알고자 할진데 내 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 고하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우 같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히고는 어째 성기고 지남을 쓸건가 일승으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 참아 짐작하기 때문 이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 왕법에 다 연전함에 돌아감 이 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없으미라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치 미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 구경하고 궁극하여 일정한 법칙이 있지 않음이요 짝 마음의 개아하여 평등 이여 지껏 지는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 남도 없고 나도 없습니다 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포용하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이요 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없습니다 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 파만능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 다 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어공와 같아서 오자람도 없고 남은 도 없고 늘 취할고 버림으로 말미암하 그까 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그침으로 돌아가면 그침이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함 보다 뛰어납니다 아프의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 내 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 타고 하마여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이없거늘 왕령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 이 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없음이라 그 채면서 움직임이 움직임이 없고 움직임이 이기면서 거치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 것 아님이라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 벗개에는 남도 없고 나도 없음이라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 지방의 지혜로운 이들은 모두 이 정치로 드럼이라 정치란 짧거나 긴 것이 아니니 한 생각에 만년이오 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나 곧 일체요 일체 곧 하나 이니 파만둥이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라니 믿 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니 이로다 지극한 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 차이가 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난 어긋난 과 따름이 서로 다 투무니는 마음에 병의 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 툭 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 툭툭 여여하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함 보다 뛰어납니다 앞의 공함이 전전함은 어둠한 견 때문이니 참대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미암아 있음이니 하나마저도 지키지 말라 한 마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 희주치 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 암법의 다연전함에 돌아감이 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없으미라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 증양케 어렵더다 바로 깨친 진지녀의 법개에는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나의 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동혁둥으로 동굴기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미어마 극과 덜개 여여하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 송기고 치남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 왕법의 다연전함에 돌아가미 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없습니다 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어찌했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없도다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 거다니미라 의식과 망정으로는 중량케 어렵도다 바로 깨친 진지녀의 법개는 남도 없고 나도 없습니다 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희망연이요 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 너공화 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미어마 그 까닭에 여여하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함 보다 뛰어납니다 앞의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서둘수록 더 뛰어지도다 집착하면 법도를 잃음이라 반드시 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕량대에 스스로에 잡하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니냐 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 환법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 쾌화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 불끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차 가찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 섬이니 하나마저도 지켜지 말라 다 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라 소이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴 수록 더디어지도다 집착하면 법도를 잃음이라 한듯이 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 번뇌가 끊기고 생각에 얽매이면 참잼에 어긋나서 원치 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 치남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕령대에 스스로에 잡하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 겉고 이름과 옳고 그름을 일시에 놓아 버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 안결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 환법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 캐압하여 평등케 되어 지껏 있는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵더다 바로 깨친 지녀의 법기에는 남도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 그 것과 겉을 볼 수 없으미라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 하다 동굴이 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 어긍과 같아서 오자람도 없고 남은 도 끈을 치하여 버림으로 말미 여하여 마긋과 달리여 여하여 하지 못하도다 세간의 세간의 인연도 따라해 가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다 다리라 움직임을 그쳐 그침으로 돌아가면 그침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 안가 짐 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱 더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공안보다 뛰어납니다 앞의 공안보다 중함이 전전함은 어둠 안견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러워 이 봄마음을 이르리라 둘은 하나로 말매야마에 서민이 하나마저도 지켜지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 허물이 없으면 허물이 없고 나지 않으면 아음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼나만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못다 보니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히고는 어째 성기고 지남을 쓸건가 일승으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문 이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 안결같느니라 한결같음은 본체가 염려하여 오련히 인연을 잊어서 반법에 다 연전함에 돌아감 이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그 지니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음에 쾌하여 평등케 되어 지꺼짓는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 빛 주나니 애써 마음 쓸리라 이루다 생각으로 헤아릴 꽃 아님 이라 의식과 망정으로는 증양케 어렵도다 바로 깨진 지녀의 법개는 남도 없고 나도 없으미라 제빨리 상은 고작하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포용하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 틀어미라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 잊거나 잊지않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것과 그것이 작은 것과 같아서 그것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 다만 능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라니 믿 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재 내가 아니 이로다 지극한 돈은 어렵지 않음이요 오직 간택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 번끝 번끝 번끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 번끝 어긋나 딸음이 서로 다 투무니는 마음에 병이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 다 등굴기 가 큰 어금화 같아서 오자람도 없고 남은 도 그늘 지할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지의 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함이 전전함은 어둠한 견 때문이니 이 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실벼러 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마에 서민이 하나마저도 지켜지 말라 한마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 하나 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 타고 고하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더 뛰어지도다 집착하면 법도를 잃으미라 한듯이 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어찌 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참어 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 왕법의 다연전함에 돌아가미 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없음이라 그 채면서 움직임이 움직임이 없고 움직이면서 그 지니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌합하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 몸을 제 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량께 어렵더다 바로 깨친 진지녀의 법개는 남도 없고 나도 없으미라 재빨리 상은 고작하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 종취로 두라음이라 종취란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않으미요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 하나는 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나의 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 구글기 뚱글기가 큰 어긍와 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미 아마 그가 달래 여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없는 이라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말미야마의 서민이 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공인이라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 희주치 않느니라 좋지 않으면 신계를 괴롭히거니 어째 송기고 치남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없음이라 그 채면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 쾌화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 팔은 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 여우같은 의심이 다하여 맑아지면 마음의 쾌화하여 맑아지면 생각으로 헤아릴 것 아님이라 의식과 망정으론 중량케 어렵도다 바로 깨친 진지녀의 법개는 남도 없고 나도 없습니다 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 드럼이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이오 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 반드시 지켜서는 안되는이라 하나가 곧 일체요 일체가 곧 하나이니 파만능이 이렇게만 된다면 멋지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과금이래 현재가 아니로다 지극한 돈은 어렵지 않으며 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 누가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미암아 있음이니 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미암아 객관이여 주관은 객관으로 말미암아 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 악령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 초름이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 반법의 한결 같느니라 한결 같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 그치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음에 쾌하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한 생각에 만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 다 있음이 곧 없음이오 없음이 곧 있음이니 없음이 곧 있음이니 바만능이 이렇게만 된다면 멋지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니 이로다 지극한 돈은 어렵지 않음이오 지극한 돈은 어렵지 않음이오 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 병이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 두갈개 큰 오공과 같아서 오자람도 없고 남은 도 권을 취하고 버림으로 말미암 구가 달려 여여 하지 못하도다 세간의 사인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라. 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가. 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라. 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라. 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다. 아프의 공항이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라. 두견에 머물지 말고 삼가조차가 찾지 말라. 잠깐이라도 시비를 일으키면 어지러워해 본 마음을 이르리라. 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라. 한 마음에 나지 않으면 만법이 허물없느니라. 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없습니다. 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서. 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라. 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가. 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다. 집착하면 법도를 잃음이라. 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다. 자성에 맡기면 도에 아파여 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라. 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라. 육진을 미워하지 않으면 도래야 정박과 동일함이라. 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다. 법은 다른 법이없거늘 악령대에 스스로에 착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴. 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다. 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라. 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 환법의 한결같느니라. 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아가미 자연스럽더다. 극과 달글 없이 하면 견주어 피할 바가 없음이라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오. 마음에 쾌하여 평등케 되어 지껏 짓는 바가 함께 시도다. 여우 같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 몸을 제 아니하여 기억할 아무것도 없더다. 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니 루다 생각으로 헤아릴 거다니미라 의식과 망정으론 증양케 어렵더다. 바로 깨친 진지녀의 법개에는 남도 없고 나도 없음이라. 제빨리 상은 고자하거든 두라님을 말할 뿐이로다. 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이오. 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다. 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오. 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 다 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 아니로다. 지극한 돈은 어렵지 않음이오. 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라. 불꽃만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라. 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다. 동물기가 큰 어긍과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 극과 달래여여 하지 못하도다. 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라. 움직임을 거쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라. 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라. 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다. 앞의 공항이 전전함은 모두 망견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라. 두 견에 머물지 말고 삼가조차가 찾지 말라. 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라. 둘은 하나로 말매야마의 섬이니 하나마저도 지켜지 말라. 다 한마음이 나지 않으면 맘법이 허물없느니라. 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라. 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라. 하나의 공은 양단과 같아서 삼남한 상을 함께 다 고하마여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서툴 수록 더디어지도다. 집착하면 법도를 잃음이라 반드시 삭된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다. 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다. 법은 다른 법이없거늘 악령대에 스스로에 착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 반법의 한결 같느니라 한결 같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아감이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 그 채면서 움직임이 움직임이 없고 움직이면서 거치니 그 채미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음에 쾌하여 평등케 되어 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개에는 담도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라님이라 정치란 짧거나 긴 것이 아니니 한생각에 만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 두라님 이어 두라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 한이로다 지극한 돈은 어렵지 않으며 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 불끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 퉁글기가 큰 어긍과 같아서 오자람도 없고 남은 도 없고 끊을 취할고 고마다 버림으로 말미야 마극과 달래여여 하지 못하도다 세간의 인연도 따라 가해가지 말고 출세가 내 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 공함을 따르면 공함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지키지 말라 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이요 주관은 객관으로 말미야마 하나 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 번내가 끊기고 생각에 얽매이면 참대매 어긋나서 온 지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거늘 어찌 성기고 진함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이없거늘 왕령대에 스스로 외차파여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니냐 미혹하면 고요함과 어제러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속의 헛개비와 헛꽃을 어째서 잡으려 하는가 마음을 갖고 이름과 옳고 그릇을 일시에 놓아보려라 눈에 만약 조름이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 원법의 안결 같느니라 한결과 틈은 본체가 염려하여 오련히 인연을 잊어서 반법의 다연전함에 돌아가임이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 발가 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 법개는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 틀어미라 정치란 짧거나 긴 것이 아니니 한생각에 희망연이요 있거나 잊지 않음이 없어서 시방이 바로 누나 피로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없으미라 있으미 곧 없으미요 없으미 곧 있으미니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 다만 능에 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이래 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 본끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어금화 같아서 오자람도 없고 남음도 없고 늘 취할고 버림으로 말미야 마극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 쯤으로 돌아가면 그 쯤에 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함 보다 뛰어납니다 아프의 공함이 전전함은 모두 망견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 서민이 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛근을 좁은 견해로 여우같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 분내가 끊기고 생각에 얽매이면 참잼에 어긋나서 혼지 맘이 희주지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 악령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 암법의 다연전함에 돌아가미 자연스럽더다 극과 닭을 없이 하면 견주어 피할 바가 없으미라 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 이 애써 마음 쓸리라니루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 지녀의 벗개에는 담도 없고 나도 없으미라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 두라니요 두라님이 있는 마음이니 언어의 길이 끊어져서 과거 미래 현재가 안이로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 바나누면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 동물이 동물이 큰 어긋과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암하 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다 하리라 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슬을 버리면 이슬에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 정치를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 아프이 공함이 전전함은 어둠한 견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두 견에 머물지 말고 삼가조차 가찾지 말라 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라 둘은 하나로 말매야마의 서민이 하나마저도 지키지 말라 한 마음에 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 가사 산납한 상을 함께 다 고하마요 세밀하고 고치름을 보지 못하거니 어찌 지어침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다 집착하면 법도를 잃으미라 반드시 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 본내가 끊기고 생각에 얽매이면 참잼에 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거나 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이도다 법은 다른 법의 여건을 왕량대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 반법의 다연전함에 돌아가미 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없습니다 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니로다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 진지녀의 법개는 남도 없고 나도 없습니다 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포용하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이요 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되느니라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 언어의 길이 끊어져서 바금이라 현재가 아니로다 지극한 돈은 어렵지 않음이요 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 동현이 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 두가 앞에 나타나길 하라 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대미니 현묘한 뜻은 알지 못하고 그 공연이 생각만 고요히 하려 하도다 둥글기가 큰 어금화 같아서 오자람도 없고 남음도 없고 늘 취할고 버림으로 말미암하 그까 달래 여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 궁함을 다하리라 말이 많고 생각이 많으면 더욱더 상응치 못하며 삶이요 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군분으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 아프의 공함 보다 뛰어납니다 아프의 공함이 전전함은 모두 망견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 투견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러워해 본마음을 잃으리라 둘은 하나로 말매야마에 서민이 하나마저도 지키지 말라 한 마음에 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 아음이랄 것도 없으미라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말매야마 객관이여 주관은 객관으로 말매야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼남한 상을 함께 다 고하마여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서툴 수록 더디어지도다 집착하면 법도를 잃음이라 반드시 석된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파여 소요하여 번뇌가 끊기고 생각에 얽매이면 참잼에 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 친함을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법의 여건을 왕량대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두 견해는 참아 짐작하기 때문이로다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 엎고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 왕법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 왕법의 다연전함에 돌아가임이 자연스럽더다 그 까닭을 없이 하면 견주어 피할 바가 없으미라 거치면서 움직임이 움직임이 없고 움직이면서 거치니 거침이 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음의 개화하여 평등케 되어 지껏 있는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 애써 마음 쓸리라니루다 생각으로 헤아릴 거다니미라 의식과 망정으론 증량케 어렵도다 바로 깨친 지녀의 법개는 남도 없고 나도 없음이라 제빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 보요하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각에 희만년이오 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이오 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘라니요 둘라님이 있는 마음이니 언어의 길이 끊어져서 박음이라 현재가 아니로다 지극한 돈은 어렵지 않음이오 오직 한택함을 꺼릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 버려지느니 두가 앞에 나타나길 하나에 얻은 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평의대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어긍과 같아서 오자람도 없고 남음도 없고 은을 취할고 버림으로 말미암아 극과 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 그쳐 그 침으로 돌아가면 그 침이 다시 큰 움직임이 되나니 오제 양변에 머물러 있거니 어째 한 가지에 머랄 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 군문으로 돌아가면 군문으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공함이 전전함은 모두 망견 때문이니 참됨을 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 시비를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마 있음이니 하나마저도 지키지 말라 한마음이 나지 않으면 맘법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 하나 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과 같아서 삼라만 삼라만 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니 어찌 치우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우 같은 의심을 내어 서둘수록 더디어지도다 집착하면 법도를 잃음이라 반드시 삿된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 토해 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매 어긋나서 혼지 맘이 좋지 않느니라 좋지 않으면 신계를 괴롭히거는 어째 성기고 지남을 쓸건가 일승으로 나아가 고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이 없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이 없거늘 왕령대에 스스로 외착하여 마음을 가지고 마음을 쓰니 어찌 그게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 그릇댐이 이루다 품속에 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시해 놓아 버려라 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법에 한결 같느니라 한결 같음은 본체가 염려하여 오련히 인연을 잊어서 반법에 다 연전함에 돌아감 이 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없습니다 그치면서 움직임이 움직임이 없고 움직이면서 그치니 그치미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않음이오 마음에 쾌하여 평등 쾌하여 지껏 짓는 바가 함께 시도다 여우 같은 의심이 다하여 맑아지면 파른 믿음이 고루 발라지며 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 잇 빨가 스스로 빛 주나니 애써 마음 쓸리라니 5. 생각으로 헤아릴 것 아닙니다. 의식과 망정으론 중량케 어렵도다. 바로 깨친 지녀의 벗개에는 남도 없고 나도 없습니다. 6. 재빨리 상은 고자하거든 투라님을 말할 뿐이로다. 투라님은 모두가 같아서 포효하지 않음이 없나니. 7. 시방의 지혜로운 이들은 모두 이 정치로 트럼이라. 8. 정치란 짧거나 긴 것이 아니니 한 생각에 만년이요. 9. 있거나 있지 않음이 없어서 시방이 바로 눈앞이로다. 9. 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 10. 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없습니다. 10. 있음이 곧 없음이요. 없음이 곧 있음이니. 10. 만약 이 같지 않다면 반드시 지켜서는 안 되느니라. 11. 하나가 곧 일체요. 일체가 곧 하나이니. 11. 파만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴. 11. 믿는 마음은 둘라니요. 둘라님이 있는 마음이니. 11. 언어의 길이 끊어져서 박음이래 현재가 아니로다. 11. 지극한 돈은 어렵지 않음이요. 오직 한택함을 꺼릴 뿐이냐. 11. 미워하고 사랑하지만 않으면 동현이 명백하리라. 12. 풀끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니. 12. 도가 앞에 나타나길. 12. 하나에 얻은 따름과 거슬림을 두지 말라. 12. 어긋난과 따름이 서로 다 투무니는 마음에. 13. 평이 대미니 현묘한 뜻은 알지 못하고. 14. 공연히 생각만 고요히 하려 하도다. 15. 둥글기가 큰 어공화 같아서. 15. 오자람도 없고 남음도 없고 늘 취할고 버림으로. 15. 말미암하 극과 달래여여 하지 못하도다. 15. 세간의 인연도 따라가지 말고. 16. 출세가 내 법에도 머물지 말라. 16. 한 가지를 바로 지니면 사라져 저절로 다하리라. 16. 움직임을 그쳐 그쯤으로 돌아가면 그쯤에 다시 큰 움직임이 되나니. 17. 어째 한 가지에 머물러 있거니. 17. 어째 한 가지에 머랄 건가. 18. 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니. 18. 이슴을 버리면 이슴에 빠지고. 19. 궁합을 따르면 궁합을 등지느니라. 19. 말이 많고 생각이 많으면 더욱더 상응치 못하며. 19. 삶이오 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라. 19. 군분으로 돌아가면 뜻을 얻고 위춤을 따르면. 19. 정치를 일라니 잠깐 사이에 돌이켜 비춰보면. 19. 앞의 궁합보다 뛰어납니다. 19. 앞의 궁합이 전전함은 어둠왕견 때문이니. 19. 잠듬을 구하려 하지 말고. 19. 오직 망령된 견해만 실지니라. 19. 두 견에 머물지 말고. 19. 삼가조차가 찾지 말라. 19. 잠깐이라도 실배를 일으키면 어지러워해 본 마음을 이르리라. 19. 둘은 하나로 말매야마에 서민이. 19. 하나마저도 지키지 말라. 19. 한마음이 나지 않으면 만법이 허물없느니라. 19. 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없으미라. 19. 주관은 객관을 따라서 이멸하고. 19. 객관은 주관을 따라 잠겨서. 19. 객관은 주관으로 말미야마. 19. 객관이여 주관은 객관으로 말미야마. 19. 주관인이 양단을 알고자 할진데 원래 하나의 공이니라. 19. 하나의 공은 양단과 같아서 삼남한 상을 함께 다 포함하여 세밀하고 고치름을 보지 못하거니. 19. 어찌 치우침이 있겠는가. 19. 태도는 본체가 넓어서 쉬움도 없고 어려움도. 19. 헛근을 좁은 견해로 여우같은 의심을 내어 서툴수록 더디어지도다. 19. 집착하면 법도를 이르므라. 19. 반드시 섯된 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다. 19. 자성에 맡기면 토해 아파여 소요하여 본내가 끊기고 19. 생각에 억매이면 참잼에 어긋나서 온 지 맘이 좋지 않느니라. 19. 좋지 않으면 신계를 괴롭히거니. 19. 어째 성기고 친함을 쓸건가. 19. 일생으로 나아가고자 하거든. 19. 육진을 미워하지 말라. 19. 육진을 미워하지 않으면 도래야 정박과 동일함이라. 19. 육진을 미워하지 않으면 도래야 정박과 동일함이라. 20. 어리석은 사람은 스스로 옹매이도다. 20. 법은 다른 법이었거늘 왕령대에 스스로 외차파여 21. 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴. 21. 미혹하면 고요함과 어지러움이 생기고 22. 개치면 조언과 미움이 없거니 22. 모든 상대적인 두견에는 참아 짐작하기 때문이로다. 22. 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 23. 이름과 옳고 그름을 일시에 놓아버려라. 23. 눈에 만약 졸음이 없으면 모든 꿈 저절로 없어지고 24. 마음이 다르지 않으면 환법의 한결같느니라. 24. 한결같음은 본체가 염려하여 오련히 인연을 잊어서 25. 반법의 다연전함에 돌아감이 자연스럽더다. 25. 그 까닭을 없이 하면 견주어 피할 바가 없으므라. 26. 거치면서 움직임이 움직임이 없고 26. 움직이면서 거치니 거침이 없나니 26. 두림이 이루어지지 못하거니 하나인들 27. 어째했을 건가 구경하고 궁극하여 27. 일정한 법칙이 있지 않음이오 27. 마음의 개화하여 평등케 되어 28. 지껏 있는 바가 함께 시도다 29. 여우같은 의심이 다하여 맑아지면 29. 파른 믿음이 고루 발라지면 29. 일체가 머물지 아니하여 기억할 아무것도 없더다 29. 허허루이 발가 스스로 비추나니 했어 30. 마음 쓸리라니로다 30. 생각으로 헤아릴 것 아니므라 30. 의식과 망정으론 30. 증양케 어렵도다 31. 바로 깨친 지녀의 법개에는 31. 담도 없고 나도 없으므라 31. 재빨리 상은 고생하여 31. 도자하거든 31. 투라님을 말할 뿐이로다 31. 투라님은 모두가 같아서 32. 포효하지 않음이 없나니 32. 시방의 지혜로운 이들은 모두 이 정치로 32. 틀어미라 32. 틀어미라 정치란 짧거나 긴 것이 아니니 32. 한생각에 만년이요 33. 있거나 있지 않음이 없어서 33. 시방이 바로 누나 피로다 34. 지극히 작은 것이 큰 것과 같아서 34. 그 것과 겉을 볼 수 없으미라 35. 상대적인 경계 모두 끊어지고 35. 지극히 큰 것이 작은 것과 같아서 35. 그 것과 겉을 볼 수 없으미라 35. 있으미 곧 없으미요 36. 없으미 곧 있으미니 36. 없으미 곧 있으미니 36. 없으미 곧 있으미니 36. 만약 이 같지 않다면 반드시 지켜서는 안 되는 이라 하나 36. 곧 일체요 일체가 곧 하나이니 37. 다만 능에 이렇게만 된다면 맞지지 못할까 37. 뭘 걱정하랴 37. 믿는 마음은 둘라니요 38. 둘라니미 있는 마음이니 38. 언어의 길이 끊어져서 39. 박음일의 현재가 아니로다 39. 박음일의 현재가 아니로다 40. 박음일의 현재가 아니로다 40. 지극한 돈은 어렵지 않으미요 40. 오직 한택함을 꺼릴 뿐이냐 41. 미워하고 사랑하지만 않으면 41. 통연히 명백하리라 41. 벌끝만큼이라도 차이가 있으면 41. 하늘과 땅 사이로 버러지느니 42. 두가 앞에 나타나길 42. 하나의 거든 따름과 거슬림을 두지 말라 42. 어긋난과 따름이 서로 다 투무니는 마음에 42. 평일 대민이 현묘한 뜻은 알지 못하고 43. 공연히 생각만 고요히 하려 하도다 44. 둥글기가 큰 어공화 같아서 44. 오자람도 없고 남은 도 없고 45. 은을 취할고 버림으로 말미암하 45. 마극과 달래여여 하지 못하도다 45. 세간의 인연도 따라가지 말고 46. 출세간의 법에도 머물지 말라 46. 한 가지를 바로 지니면 사라져 47. 저절로 다하리라 47. 움직임을 거쳐 거침으로 돌아가면 48. 그 쯤에 다시 큰 움직임이 되나니 48. 오제 양변에 머물러 있거니 48. 어째 한 가지에 머랄 건가 49. 한 가지에 통하지 못하면 49. 양쪽 다 공덕을 이르리니 49. 이슴을 버리면 50. 이슴에 빠지고 50. 공함을 따르면 50. 공함을 등지느니라 50. 말이 많고 생각이 많으면 50. 더욱더 상응치 못하며 50. 말이 끊어지고 51. 생각이 끊어지면 51. 통하지 않는 것 없느니라 51. 근본으로 돌아가면 51. 뜻을 얻고 위쯤을 따르면 52. 정치를 일라니 52. 잠깐 사이에 돌이켜 비춰보면 52. 앞의 공함 보다 뛰어납니다 52. 앞의 공함이 전전함은 52. 어둠한 견 때문이니 52. 잠대물 구하려 하지 말고 52. 오직 망령된 견해만 실지니라 52. 두 견에 머물지 말고 52. 삼가조차가 찾지 말라 53. 잠깐이라도 53. 잠깐이라도 실배를 일으키면 54. 어지러워해 본 마음을 이르리라 54. 둘은 하나로 말매야마에 서민이 54. 하나마저도 지켜지 말라 54. 한마음이 나지 않으면 55. 맘법이 허물없느니라 55. 허물이 없으면 55. 법이 없고 55. 나지 않으면 55. 마음이랄 것도 없으미라 55. 주관은 객관을 따라서 이멸하고 55. 객관은 주관을 따라 잠겨서 55. 객관은 주관으로 말매야마 객관이여 56. 주관은 객관으로 말매야마 주관이니 56. 양단을 알고자 할진데 56. 내 원래 하나의 공이니라 57. 하나의 공은 양단과 같아서 57. 삼남한 상을 함께 다 포함하여 57. 세밀하고 고치름을 보지 못하거니 58. 어찌 지우침이 있겠는가 58. 태도는 본체가 넓어서 58. 쉬움도 없고 어려움도 59. 헛근을 좁은 견해로 여우같은 의심을 내어 59. 서둘수록 더디어지도다 59. 집착하면 법도를 잃음이라 59. 반드시 섯된 길로 들어가고 59. 놓아버리면 자연이 본래로 되어 59. 본체는 가거나 머무름이 없도다 60. 자성에 맡기면 도에 아파요 60. 소요하여 본내가 끊기고 61. 생각에 얽매이면 참잼에 어긋나서 60. 고치 맘이 좋지 않느니라 60. 좋지 않으면 신계를 괴롭히거니 61. 어찌 성기고 친함을 쓸건가 61. 일생으로 나아가고자 하거든 61. 육진을 미워하지 말라 62. 도래야 정박과 동일함이라 62. 지혜로운 이는 함이 없거늘 63. 어리석은 사람은 스스로 옹매이 두다 63. 법은 다른 법의 여건을 64. 악령대에 스스로 외차하여 65. 마음을 가지고 마음을 쓰니 65. 어찌 크게 그릇댐이 아니랴 66. 미혹하면 고요함과 65. 어지러움이 생기고 66. 개치면 조언과 미움이 없거니 66. 모든 상대적인 두견에는 66. 참어 짐작하기 때문이로다 66. 품속의 헛개비와 헛꽃을 66. 어째서 잡으려 하는가 없고 66. 이름과 옳고 그름을 일시에 놓아버려라 67. 눈에 만약 졸음이 없으면 67. 모든 꿈 저절로 없어지고 67. 마음이 다르지 않으면 67. 안법의 안결같느니라 67. 안결같음은 본체가 염려하여 68. 오련의 인연을 잊어서 69. 안법의 다연전함에 69. 돌아감이 자연스럽더다 69. 그 까닭을 없이 하면 69. 견주어 피할 바가 없으미라 69. 그 채면서 움직임이 69. 움직임이 없고 70. 움직임이 없고 70. 움직임이 없고 70. 그 채미 없나니 70. 그 채미 없나니 70. 하나님들 70. 어째했을 건가 70. 구경하고 궁극하여 70. 일정한 법칙이 있지 않음이오 70. 마음의 개화하여 70. 다하여 평등케 되어 70. 지껏 짓는 바가 함께 시도다 70. 여우 같은 의심이 다하여 70. 맑아지면 70. 파른 믿음이 고루 발라지면 70. 일체가 머물지 아니하여 70. 기억할 아무것도 없도다 70. 허허루이 밝아 70. 스스로 비추나니 70. 애써 마음 쓸리라니 70. 생각으로 헤아릴 거다니미라 70. 생각으로 헤아릴 거다니미라 70. 의식과 망정으론 70. 증양케 어렵도다 70. 바로 깨친 진지녀의 법개에는 70. 남도 없고 나도 없음이라 70. 제빨리 상은 고자하거든 70. 두라님을 말할 뿐이로다 70. 두라님은 모두가 같아서 70. 보요하지 않음이 없나니 70. 시방의 지혜로운 이들은 모두 이 정치로 70. 드럼이라 70. 정치란 짧거나 긴 것이 아니니 70. 한생각의 만년이요 70. 있거나 잊지 않음이 없어서 70. 시방이 바로 누나 피로다 70. 지극히 작은 것이 큰 것과 같아서 70. 상대적인 경계 모두 끊어지고 70. 지극히 큰 것이 작은 것과 같아서 70. 그 것과 겉을 볼 수 없음이라 70. 있음이 곧 없음이요 70. 없음이 곧 있음이니 70. 만약 이 같지 않다면 70. 반드시 지켜서는 안 되느니라 70. 하나가 곧 일체요 70. 일체가 곧 하나이니 70. 다만 능해 70. 이렇게만 된다면 70. 맞지지 못할까 70. 뭘 걱정하랴 70. 믿는 마음은 70. 둘 아니요 70. 둘 아님이 있는 마음이니 70. 오늘의 길이 이제서 70. 과거 미래 현재가 athe니로다 지극한 돈은 어렵지 않으며 오직 한택함을 거릴 뿐이냐 미워하고 사랑하지만 않으면 통연히 명백하리라 벌끝만큼이라도 차이가 있으면 하늘과 땅 사이로 벌어지느니 누가 앞에 나타나길 바라거든 따름과 거슬림을 두지 말라 어긋난과 따름이 서로 다 투무니는 마음에 평이 대민이 현묘한 뜻은 알지 못하고 공연히 생각만 고요히 하려 하도다 둥글기가 큰 어공과 같아서 오자람도 없고 남은 도어 끈을 취할고 버림으로 말미암아 그가 달래여여 하지 못하도다 세간의 인연도 따라가지 말고 출세간의 법에도 머물지 말라 한 가지를 바로 지니면 사라져 저절로 다하리라 움직임을 거쳐 그 짐으로 돌아가면 그 짐이 다시 큰 움직임이 되나니 어제 양변에 머물러 있거니 어째 한 가지에 뭘 할 건가 한 가지에 통하지 못하면 양쪽 다 공덕을 이르리니 이슴을 버리면 이슴에 빠지고 궁함을 따르면 궁함을 등지느니라 말이 많고 생각이 많으면 더욱더 상응치 못하며 말이 끊어지고 생각이 끊어지면 통하지 않는 것 없느니라 근본으로 돌아가면 뜻을 얻고 위쯤을 따르면 종취를 일라니 잠깐 사이에 돌이켜 비춰보면 앞의 공안보다 뛰어납니다 앞의 공항이 전전함은 어둠한 견 때문이니 잠대물 구하려 하지 말고 오직 망령된 견해만 실지니라 두견에 머물지 말고 삼가조차가 찾지 말라 잠깐이라도 실배를 일으키면 어지러이 본 마음을 이르리라 둘은 하나로 말미야마의 섬이니 하나마저도 지키지 말라 한 마음이 나지 않으면 만법이 허물없느니라 허물이 없으면 법이 없고 나지 않으면 마음이랄 것도 없음이라 주관은 객관을 따라서 이멸하고 객관은 주관을 따라 잠겨서 객관은 주관으로 말미야마 객관이여 주관은 객관으로 말미야마 주관이니 양단을 알고자 할진데 원래 하나의 공이니라 하나의 공은 양단과의 같아서 삼남한 상을 함께 닦고 하마여 세밀하고 고치름을 보지 못하거니 어찌 지우침이 있겠는가 태도는 본체가 넓어서 쉬움도 없고 어려움도 헛건을 좁은 견해로 여우같은 의심을 내어 서둘수록 더 뛰어지도다 집착하면 법도를 잃음이라 반드시 삿댄 길로 들어가고 놓아버리면 자연이 본래로 되어 본체는 가거나 머무름이 없도다 자성에 맡기면 도에 아파요 소요하여 본내가 끊기고 생각에 얽매이면 참재매여 끝나서 온 지 맘이 해줬지 않느니라 좋지 않으면 신계를 괴롭히거니 어째 성기고 지남을 쓸건가 일생으로 나아가고자 하거든 육진을 미워하지 말라 육진을 미워하지 않으면 도래야 정박과 동일함이라 지혜로운 이는 함이없거늘 어리석은 사람은 스스로 옹매이 두다 법은 다른 법이없거늘 악령대에 스스로 외차하여 마음을 가지고 마음을 쓰니 어찌 크게 그릇댐이 아니랴 미혹하면 고요함과 어지러움이 생기고 개치면 조언과 미움이 없거니 모든 상대적인 두견에는 참어 짐작하기 때문이로다 꿈속의 헛개비와 헛꽃을 어째서 잡으려 하는가 없고 이름과 옳고 그름을 일시에 놓아버려라 눈에 만약 초름이 없으면 모든 꿈 저절로 없어지고 마음이 다르지 않으면 암법의 한결같느니라 한결같음은 본체가 염려하여 오련의 인연을 잊어서 암법의 다연전함에 돌아가미 자연스럽더다 극과 달글 없이 하면 견주어 피할 바가 없으미라 그쳐면서 움직임이 움직임이 없고 움직이면서 그치니 그쳐미 없나니 두림이 이루어지지 못하거니 하나인들 어째했을 건가 구경하고 궁극하여 일정한 법칙이 있지 않으미요 지껏 짓는 바가 함께 시도다 여우같은 의심이 다하여 맑아지면 바른 믿음이 고루 발라지면 일체가 머물지 아니하여 기억할 아무것도 없더다 허허루이 밝아 스스로 비추나니 이 애써 마음 쓸리라니루다 생각으로 헤아릴 것 아니미라 의식과 망정으론 중량케 어렵도다 바로 깨친 진여의 법개에는 남도 없고 나도 없으미라 재빨리 상은 고자하거든 두라님을 말할 뿐이로다 두라님은 모두가 같아서 포효하지 않음이 없나니 시방의 지혜로운 이들은 모두 이 정치로 두라음이라 정치란 짧거나 긴 것이 아니니 한생각의 만년이요 있거나 잊지 않음이 없어서 시방이 바로 눈앞이로다 지극히 작은 것이 큰 것과 같아서 상대적인 경계 모두 끊어지고 지극히 큰 것이 작은 것과 같아서 그 것과 겉을 볼 수 없음이라 있음이 곧 없음이요 없음이 곧 있음이니 만약 이 같지 않다면 반드시 지켜서는 안되는 이라 하나가 곧 일체요 일체가 곧 하나이니 바만능이 이렇게만 된다면 맞지지 못할까 뭘 걱정하랴 믿는 마음은 둘 아니요 둘 아님이 있는 마음이니 어느야 길이 끊어져서 박음이라 현재가 아니로다 박음악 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 박음악